보니까 실시간 켰네? 내 앱에 잃어버린 거랑 똑같잖아. 뭐지? 아, 안녕 댐소야. 태범님 감사합니다. 이거 제가 만든 거예요. 수박님 감사합니다. 아, 진짜? 몰랐네. 네가 어디 이상한 데 둔 거 아니야? 뭔 말이야. 이 앱게 내가 만든 거라니까? 태범님, 수박님 감사합니다. 야, 내가 아니라고 하면 아닌 거지. 왜 그래? 야, 이 애기가 네 애기라는 증거도 없잖아. 그러니까, 아니, 제가 만든 거라니까요? 수박님, 예린, 이로팬님 감사합니다. 진짜 억울하네요. 죄송한데 댐소랑 다 강퇴할게요. 진짜 너무 속상하네요. 감사합니다. 수박님, 예린, 이로팬님 반모 가능할까요? 응, 잘 부탁해. 그럼 나 이제 다 강퇴할게. 뭐야, 진짜 어이없어. 부계정으로 접속해야겠다. 혹시 모르니까 녹화도 해놔야겠다. 아, 멍청이들 어떻게 그걸 속냐? 에휴, 진짜 그것도 모르고 바보놈들 아니야? 다음에서 잼소 꼭 훔쳐야겠다. 아, 진짜 이 애깨도 훔친 건데. 아무도 없겠지? 그럼 이제 실시간 꺼야겠다, 바보놈들. 헐, 역시 내 예상이 맞았어. 당장 저격 방송 켜야겠다.